నమస్తే అండి తెలంగాణ ప్రజలారా. నారాయణపేట జిల్లా మద్దూరు మండలం నుండి బోనిడి మధ్య ఉన్నటువంటి బీట్ రోడ్డు పనులు ప్రారంభించి 8 నెలలు గడుస్తున్నా అధికారులు అలాగే ప్రజాప్రతినిధులు పట్టించుకోవడం లేదని పీడీఎస్యు మరియు పీవైఎల్ నాయకులు రోడ్డుపైకి ఎక్కి రాస్తారోకో నిర్వహించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ నిత్యం ఈ రోడ్డుపై వేల సంఖ్యలో వాహనాలు తిరుగుతుంటాయని, ఈ రోడ్డు ఇలాగే ఉంటే ప్రమాదాలకు గురయ్యే అవకాశాలు ఉన్నాయని తెలుపుతున్నారు. స్థానిక ఎమ్మెల్యే చాలాసార్లు ఈ రోడ్డుపై పర్యటించారని, అయినా కూడా చూసి చూడనట్టు వదిలేశాడని తెలుపుతున్నారు. ఈ రోడ్డు పనులు వెంటనే ప్రారంభించి ప్రయాణికులను ప్రమాదాల బారి నుండి కాపాడాలని కోరుతున్నారు. ఈ కార్యక్రమంలో పీడీఎస్యు మరియు పీవైఎల్ నాయకులు, ప్రయాణికులు తదితరులు పాల్గొన్నారు. నరేందర్ రెడ్డి చేపట్టాలి, వెంటనే మద్దూరు నుండి బోనిడి వరకు రోడ్డు పనులు చేపట్టాలి. ఆధ్వర్యంలో పీడీఎస్ ఆధ్వర్యంలో ఈ రోజు మద్దూరు నుండి బోనిడి వరకు ఉన్నటువంటి ఈ కంకర రోడ్డు అంశం పైన గత 8 నెలలు గడుస్తున్న ఈ రోజు గవర్నమెంట్ ప్రభుత్వం ఎలాంటి స్పందన లేకుండా అయిపోతుంది. అనేక సార్లు బీఆర్ఎస్ నాయకులు గాని, కోడంగల్ కాన్స్టిట్యున్సీ కానీ మొత్తం కూడా ఈ రోడ్డు పైన అనేక సార్లు వాళ్ళు పోయిన సంఘటనలు ఉంటాయి. ఎమ్మెల్యే పట్నం నరేందర్ రెడ్డి కూడా పోయిన సంఘటన ఉంటది. ఈ రోడ్డు ఎలాంటి రోడ్డు ఉద్దేశం గుణంగా ఆయన తెలుసు గుణంగా తెలియనలాగానే మద్దూరు నుండి కోడంగల్ అక్కడక్కడ తిరుగుతున్న సంఘటనలు అనేక సార్లు మనం రోజు మద్దూరులో ఉన్నటువంటి ఈ మతన్మద రాజకీయ నాయకులు ఏం చేస్తున్నారు? ఈ రైతులు మాట్లాడితే రైతుల సమస్యలు పట్టించుకునే ప్రభుత్వం మనకు అవసరం అని చెప్పేసి గుణంగా పీవైఎల్ ఆధ్వర్యంలో నేను ప్రశ్నిస్తున్నాను మిత్రులారా. కంకర రోడ్డు రిపేరింగ్ పనులు చేపట్టినప్పటి నుంచి మేము ఇక్కడ ఉన్న రైతులు కానీ, పర్యాటకులు కానీ అందరు కానీ చాలా సంతోషపడినాడు. తొందరగా పూర్తి కావచ్చు అని. ముఖ్యంగా ఉద్దేశం ఏమంటే మద్దూరు మండలము చుట్టుపక్కల పల్లెలకు గుండెకాయ లాంటిది. ఆ రోజు కొన్ని వందల వెహికల్స్, 2 వీలర్స్ కానీ, ఆటోలు కానీ, ఇంకా ట్రాక్టర్లు కానీ అనేకంగా రవాణా పెరుగుతూ ఉంది రోజు రోజుకు. కానీ ఇట్లా రోడ్డు అధ్వానంగా ఉండడం వల్ల మంచి బండ్లు కూడా రిపేరింగ్ అయ్యి వాళ్ళ ఖర్చులు కూడా పెరుగుతూ ఉన్నాయి. ఇది ప్రతి ప్రభుత్వము ఇది చూసి చూడనట్టు నిమ్మకు నీరేస్తున్నారు. ఆల్రెడీ టెండర్ ప్రకారము కంకర ఎంత మందం వేయాలి, క్యూరింగ్ ఎప్పుడు చేయాలి, దానివల్ల మళ్ళీ రోలర్ ఎన్నిసార్లు తొక్కి నామమాత్రంగా ఇట్లా అధ్వానంగా కంకర్ రోడ్ వేయడం వలన వచ్చేపోయే వెహికల్స్ ఎదురెదురుగా వస్తున్న ఒకరి ముఖాలు ఒకరి కనబడకుండా, హెడ్లైట్ కూడా లేకుండా మొత్తం యాక్సిడెంట్లు అయ్యి ప్రమాదాలకు ఇప్పటికే చాలా మంది ప్రమాదాలకు గురైనారు. ఇట్లా తోగి చూడండి మీరు, ఇది కంకర ఎంత మందం వేసిండ్రు, ఏం చేసిండ్రని కాంట్రాక్టర్ పరిశీలించండి. మీరు నిజాయితీగా ఉంటే మీరు కాంట్రాక్టర్ నిలదీస్తారు, లేదంటే మీకేమైనా కమిషన్ ఉంటే నిలదీయరని ఈ విధంగా నేను ప్రశ్నిస్తున్నాను. నా పేరు ఊషపు అచ్చంపల్లి, సిపిఎంఎల్ ప్రజాపాంత మండల కార్యవర్గ సభ్యుని. దయచేసి ఈ విషయము మీరు శ్రద్ధ తీసుకోవాల్సిందా నా విజ్ఞప్తి.